ޝާޒިޔާ އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ. ދެން އަޅުމެން މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ އިރު އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެނީ މި ވޯޓު ލުން ކުރިއަށް ގެންދަން އިލެކްޝަންސް ކޮމިޝަނުން ކަނޑައަޅާފަ ވަގުތު މިހާރު މިވަނީ ހަމަވެފަ. ހެނދުނު 8ކުން ފެށިގެން ހަވީރު 4ކާ ހަމަޔަށް ވޯޓުލުމުގެ ކަންކަން ކުރިއަށް ގެންދާނެ ކަމަށް އެ ކޮމިޝަނުން ވަނީ ވިދާޅުވެފަ. އެހެންނަމަވެސް އަޅުމެންގެ ޚަބަރު ތެރޭގަވެސް ފެނިގެން ދިޔަ ގޮތަށް ބައެއް ވޯޓު ފޮށިތައް ކައިރީގަ މީހުން ކިއުގަ ތިބުމާ އެއްކޮށް އެ ވޯޓު ފޮށިތައް ސީދާ 4 ޖެހިއިރު ބަންދުކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް އަޅުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރު ހަމަ ގިނަ ވޯޓު ފޮށިތައް ބަންދުކުރުމުގެ ކަންކަން ކުރިއަށް ދާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރެވެނީ. ދެން އަޅުމެން ހަމަ މި އަޅުމެންގެ ޓީމުގެ މެމްބަރުން މެދުވެރިކޮށް މި މައުލޫމާތުތައް ގެނެސްދެމުން ދާނެ. އެހެންނު ޝާޒިޔާ؟ އާދެ. ދެން އިލެކްޝަން ކޮމިޝަނުން މި ދަނީ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ކޮންމެ އެއްގަޑިއިރަކުން ހާމަ ކުރަމުން. އެގޮތުން އެންމެ ފަހުން މިއަދުގެ 3 ޖެހުމާ ހަމަޔަށް ވޯޓުގެ މި ވޯޓްލީ ފަރާތްތަކުގެ އަދަދު ނުވަތަ އިންސައްތަ އިލެކްޝަން ކޮމިޝަނުން ހާމަކޮށްފާއިރު، އެ ތަފްސީލް އަޅުން ކޮންމެސް ވަރަކަށް ބަލާލާނެ. އެގޮތުން މިއަދުގެ 3 ޖެހުމާ ހަމަޔަށް މި ވޯޓް ލާފަ މިވަނީ ގާތްގަނޑަކަށް ވޯޓު ލާ މި ހަމަޖެހިފާ ފަރާތްތަކުގެ ތެރެއިން 35.61 އިންސައްތަ. އެއީ ޖުމްލަ 9000ހާ މީހުންގެ މި ހިމެނޭ އިރުގަ އޭގެ ތެރެއިން 3410 މީހުން ވޯޓް ލާފާއިރު، 6166 މީހުން ވޯޓު ނުލާކަން ހަމަ އިލެކްޝަން ކޮމިޝަންގެ މި މައުލޫމާތު އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް މި އަޅުމެން ހަބަރު ގަޑީގަ ގެނެސްދިން ލައިވްތަކުން ނިޝާން ވެސް ފާހަގަކުރި ގޮތަށް މި ވޯޓުލުން ނިމޭ ވަގުތު ކައިރިވިއިރު ހަމަ ފޮށިތައް ދަށުގަ އެހެން ކޮންމެސް ވަރަކަށް ހަމަ ކިއުތައް އޮތްކަން ފާހަގަކޮށްލެވޭ. އެހެންމަ މި އަދަދުތަކަށް ހަމަ ކުރިއަށް މި އިއުލާން ކުރާ މައުލޫމާތަކަށް ބަލާލާއިރު ކޮންމެސް ވަރެއްގެ ބަދަލެއް ހަމަ އައުން ވަރަށް ބޮޑަށް އެކަށީގެން ވާކަން އަޅުމެންނަށް އެބަ ފާހަގަކޮށްލެވޭ. މާލޭގެ ފޮށިތަކަށް ބަލާލާއިރުގަވެސް މާލޭގެ ފޮށިތަކުގަވެސް ފޮށި މިހާރު ކިއު ބަންދު ކުރި ނަމަވެސް ކޮންމެސް ވަރަކަށް ކިއުގަ ހަމަ މީހުން އެބަތިބި. އަދި ހަމަ އައްޑޫއަށް ބަލާލާއިރުގަވެސް ބައެއް ފޮށިތަކުގެ ކައިރީގަ ހަމަ އެ ވަގުތު ކިއު އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންމަ 3 ޖަހައިގެން މިހާ ހިސާބަށް އަނެއްކާވެސް ހަމަ ކޮންމެސް ވަރެއްގެ ބަދަލެއް މި އަދަދުތަކަށް ހަމަ އަންނާނެ. އެހެން އައުން އެކަށީގެން. ދެން އަދަދަށް ބަލާލާއިރު ޝާޒިޔާ ތި ފާހަގަކޮށްލި ގޮތަށް 35 އިންސައްތަ މީހުން 3 ޖެހުމާ ހަމަޔަށް ވޯޓު ދީފަވާއިރު ހަމަ 3ކާ 4ކާ ދޭތެރޭގަވެސް ހަމަ އެ އަދަދު އިތުރުވެގެންދާނެ. އަދި ހަމަ އެހެންމެ 4ގެ ފަހުން ވޯޓު ލާން ތިބި ކިއުގެ ތަހުގަ ތިބި މީހުން ވޯޓު ލާ ނިމުމާ ހަމަޔަށް މި އަދަދުތައް ނިމިގެން އަޅުމެންނަށް މި އަދަދުތައް ވޯޓު ލީ މީހުންގެ ސީދާ އަދަދު ޔަގީން ވެގެންދާނީ އިލެކްޝަންސް ކޮމިޝަނުން ހާމަ ކުރެއްވުމާ ހިސާބުން ފެށިގެން. ދެން އަޅުމެން މަސައްކަތް ކުރާނަން މި ވަގުތުކޮޅުވެސް ހަމަ ވީހާވެސް ބޮޑަށް މި ވޯޓުގެ ތަފާތު އެކި އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ވޯޓުލުމުގެ ކަންކަން މި ފަހަރުގެ މި ވޯޓު ކުރިއަށް ގެންގޮސް މިވަނީ މީގެ ކުރީގެ އިންތިޚާބުތަކާ މި އިލެކްޝަންސް ކޮމިޝަނުން ބާއްވާ އިންތިޚާބުތަކާ ތަފާތު ގޮތަކަށް ކުރިއަށް ގެންދިޔަ ވޯޓެއްގެ ގޮތުގަ މި ވޯޓު ފާހަގަކުރެވިގެން މިދަނީ. މީގެ ކުރިން އިލެކްޝަންސް ކޮމިޝަނުން އިންތިޚާބުތައް ބޭއްވި ނަމަވެސް މިފަހަރު މި ގެންދަނީ އިންތިޚާބުގެ ނަމުގައި ވެސް ނޫން، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު މި ނަމަކީ ވެސް. އެހެންކަމުން އައްޑޫ ސިޓީގެ ފޭދޫއާ ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް މި ނެގި ވޯޓުގަ، ވޯޓު ކަރުދާހުގައި ހިމަނާފަ މި އޮންނަނީ ސުވާލެއް ދީފަ، އެ ސުވާލަށް ފެންނަ ނުފެންނަކަން ރައްޔިތުންގެ ފަރާތުން ދެނެގަތުމަށްޓަކާ ވޯޓު ކުރިއަށް ގެންގޮސް މިވަނީ. އެގޮތުން ކޮންމެ ރަށެއްގަވެސް ވޯޓު ކަރުދާހުގަ މި އޮންނަނީ އެ ރަށެއްގަ އެ ރަށަށް ޚާއްޞަ ކުރެވިގެން ވަކި ކައުންސިލެއް އުފައްދަން އެ ބޭފުޅަކަށް ފެނޭތޯ ނުވަތަ ނޫންތޯ މިކަމަށް ޖަވާބު ދެއްވަން މި ޖެހެނީ ފެންނަ ނުފެންނަ ވޯޓެއްގެ ތެރެއިން. އެހެންކަމުން މި އެންމެ ބޮޑަށް ތަފާތުވެގެންދާ ކަމަކީ ދެން މި އިންތިޚާބުގެ ވޯޓުލީ މީހުންގެ އަދަދަށް އަޅުމެން ބަލާލާއިރު، 3 ޖެހުމާ ހަމަޔަށް ހުރި އަދަދުތަކަށް ބަލާލާއިރު ވެސް ދެބައިކުޅަ އެއްބައި މީހުން ވެސް އެހާ އެވަގުތާ ހަމަޔަށް ވޯޓު ލާފައެއް ނުވޭ. އެހެންނަމަވެސް މި ވޯޓުގެ ލީ މީހުންގެ ޖުމްލަ އަދަދު ހާމަވެގެންދާއިރު ހަމަ އެ މިންވަރަށް ދިޔުމަކީ ދުރުގަވާ ކަމެއް ނޫން. އެހެންނަމަވެސް ހަމަ އިލެކްޝަންސް ކޮމިޝަންގެ އެބޭފުޅުން ހާމަކުރައްވާ މައުލޫމާތަކަށް އަޅުމެން ވެސް ހަމަ އިންތިޒާރު ކުރަމުން ދާނީ މިކަމާ ގުޅޭގޮތުން. ޝާޒިޔާ. ދެން ބައެއް ފޮށިތައް ހަމަ ވަގުތަށް ފެށިފައި އަޅުމެން މިހާރު މި ގެނެސްދޭ މަންޒަރުތަކުގަވެސް މި ފެނިގެންދަނީ ވޯޓު ފޮއްޓެއް މިހާރު ހަމަ މި ވޯޓު ފޮށި ބަންދު ކުރުމަށް ފަހުގަ މި ކަނޑައަޅާ 30 މިނެޓު ހަމަވެ ވޯޓު ގުނުމުގެ މަސައްކަތް ފެށުމަށް ތައްޔާރުވަމުން ދާތާ. އެގޮތުން ހަމަ ވޯޓު ފޮށީގެ ސީލް ކަނޑާ އަދި ވޯޓު ގުނުމަށްޓަކާ މި ގުނާ މޭޒު މި ތައްޔާރުކުރުމުގެ މަސައްކަތް މި ކުރަމުން ދާތާ. އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ މި ވޯޓުލީ މީހުންގެ އަދަދުތަކަށް ބަލާއިރުގަ ހަމަ ވަރަށް އަވަހަށް އެހެން ވޯޓު ގުނުމުގެ ކަންކަން ހަމަ އިރުއޮއްސުމަކާ ހަމަޔަށް ދާއިރުގަ ނިމިގެން ދާނެކަން. ދެން އަޅުމެން މި ގެނެސްދެނީ އައްޑޫ ސިޓީ ފޭދޫގެ ހަމަ ވޯޓުލުމުގެ އައްޑޫ ސިޓީ ފޭދޫގަ ތިން ރަށުގެ ދެއްތޯ؟ ތިން ރަށުގެ މަންޒަރުތަކުން ހަމަ ރަށެއްގެ ހަމަ ވޯޓް ނެގުމުގެ ނުވަތަ ވޯޓު ގުނުމުގެ މި ކަންކަން ކުރިއަށް ދާ މަންޒަރު. ދެން މާލެއަށް ބަލާލާއިރުގަ މާލޭގަ ވެސް މިވަގުތު ހަމަ ބައެއް ފޮށިތައް މިވަނީ ބަންދު ކުރެވިފަ. ކިއުއެފް ފޮށިތަކުގަ ވެސް ވޯޓު ލާ ނިންމާ އެކީގަ ވޯޓު ލުން ހަމަ ނިންމާލުމަށްފަހު 30 މިނެޓަށް ފަހު އެހެން ވޯޓު ގުނުމުގެ ކަންތައްތައް މި ކުރިއަށް ގެންދަނީ. ހަމަ މި ވަގުތު އައްޑޫ ސިޓީގެ ބައެއް ފޮށިތައް މިވަނީ ފެށިފަ. އަޅުމެންނަށް ގަބޫލުކުރަނީ މާލޭގަ މި ފޮށިތައް ގުނަން އަދި ކޮންމެސް ވަރަކަށް ވަގުތު ނަގާނެ ކަމަށް ހެނދުނު ވޯޓު ފޮށީގަ މި ވޯޓުލުން ކުރިއަށް ފެށި ގަޑިއަށް ބަލާލާއިރުގަވެސް މާލޭގަ މިހުރި ބައެއް ފޮށިތަކުގަ ހަމަ ތަންކޮޅެއް ލަހުން ވޯޓު ލާން ފެށުންކަން ފާހަގަކޮށްލެވޭ. މޮނިޓަރުންނާ އޮބްޒަވަރުންނާ އަދި ހަމަ މި ވޯޓު ލާ މީހުން، ކޮންމެ ފޮއްޓަކަށް އެންމެ މަދުވެގެން ދެ މީހުން ހުރެގެން ވޯޓު ލުމުގެ ކަންތައްތައް ނުވަތަ ފޮށީގެ ސީލް ކަނޑާ ވޯޓު ލުމުގެ ކަންކަން މި ފެށުނީ ހަމަ އެ ވަގުތަށް މިއައި ބައެއްކަހަލަ ޑިލޭތަކާ ގުޅިގެން 20އަކަށް މިނިޓް 8ގަޑި 20 އެހާކަން ހާއިރުގަ ބައެއް ފޮށިތަކުގަ މާލޭގަ ވޯޓުލުން ފެށިފަނީ އަދި އަނެއް ބައި ފޮށިތަކުގަ އެއަށްވުރެ ވެސް ލަހުން ފެށިފަނީ ހަމަ އެ ވަގުތު ދިނުމާ އަދި ހަމަ ވޯޓު ފޮށި ބަންދުކުރުމަށްފަހު އިތުރު 30 މިނިޓް ދިނުމަށްފަހު އެ ފޮށިތަކުގަ ވެސް ހަމަ ވޯޓު ގުނުމުގެ މަސައްކަތް ފެށިގެން ދާނީ. ދެން އަޅުމެންނަށް މިހާރުގެ މަންޒަރުތަކުން ފެނިގެން މިދަނީ ހަމަ ވޯޓު ގުނުން ކުރިއަށް ދާތަން. ދެން ޝާޒިޔާ ފާހަގަކޮށްލި ގޮތަށް މި ވޯޓުގެ ނަތީޖާ، ވަގުތީ ނަތީޖާ މާ ގިނައިރުތަކެއް ނުވެ ލިބޭނެ ކަމަށް ހަމަ އަޅުމެންނަށް ގަބޫލުކުރެވެނީ. އެއީ ފެންނަ ނުފެންނަ ވޯޓަކަށް ވުމާއެކު ހަމަ ފެންނަ ނުވަތަ ނުފެންނަ ކަމަށް މި ގުނަން މި ޖެހެނީ ދެއްތޯ. ވޯޓު ފޮށިތައް، ވޯޓު ކަރުދާސްތައް ބަހާނީ ދެބަޔަކަށް. އެހެންކަމުން، ބާތިލް ވޯޓުތައް ވާނަމަ އެ ވޯޓުތައް ވަކިކުރުމަށްފަހު، އަޅުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ ނަތީޖާ ދާދި އަވަހަށް ލިބިގެންދާނެ. އަދި އަދަދުތަކަށް ބަލާލާއިރު ވެސް ހަމަ އެހެން އިންތިހާބުތަކާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑަށް، މި ތިން ރަށެއްގެ މެދުގަ ނެގޭ ވޯޓަކަށް ވުމުން އެ އަދަދުތައް ވެސް މަދުވުމާއެކު ހަމަ އިރުއޮއްސެން ވާއިރަށް މީގެ ތެރެއިން ހަމަ ގިނަ ވޯޓު ފޮށިތަކުގެ ނަތީޖާ، ވަގުތީ ނަތީޖާ ލިބިގެންދާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރެވެނީ. ދެން އަޅުމެން މަސައްކަތް ކުރާނަން ހަމަ އަޅުމެންގެ ޓީމުގެ މެމްބަރުން މިވަގުތު ހަމަ އައްޑޫ ސިޓީގެ ދެ ރަށެއްގަ، ދެ ސަރަހައްދެއްގަ ހަރަކާތްތެރިވަމުން އެބަދޭ. އެއީ ފޭދޫއާ ހުޅުމީދޫގަ، އަޅުމެން އެ ޖަރނަލިސްޓު މެދުވެރިކޮށްވެސް ހަމަ މި ވޯޓު ގުނުމާ މިހާރު ކުރިޔަށްދާ މި ވޯޓާ ގުޅެން ހުރި ކަންކަމުގެ މައުލޫމާތު ގެނެސްދޭނަން. އަދި ހަމަ އެހެންމެ، މާލެ ސަރަހައްދުގަ، މި ވޯޓު ގުނުމުގެ ކަންކަން، އަދި ވޯޓާ ގުޅޭ ކަންކަން ކުރިއަށް ދަނީ ކަލާފާނު ސްކޫލްގަ ކަމަށް ވުމާއެކު ހަމަ އެ ސަރަހައްދުން ވެސް އަޅުމެން މަސައްކަތް މި ކުރަނީ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. މިހާ ހިސާބުން އަޅުމެން ފޭދޫގަ މި ވޯޓު ގުނުމުގެ ކަންތައްތައް ކުރިއަށްދާ ގުޅޭ ގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ފޭދޫގަ މިވަގުތު ހުރި އަޅުމެންގެ ޖަރނަލިސްޓް މަތްލޫބާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މިވަގުތު މި ހުއްޓިލައިގެން މިހިރީ ފޭދޫގަ، ފޭދޫގެ ވޯޓްލާ މަރުކަޒެއް ކަމުގަ ފޭދޫ ސްކޫލުގަ. ދެން ފޭދޫ ސްކޫލުގަ އެންމެ ހޯލުގައި ފޮށި މިހާރު މި ގުނުމުގެ މަސައްކަތް ކުރިއަށް ދާތަން މި ތިބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނެ. ދެން މި ފޮއްޓަކީ މި ފޭދޫ ސްކޫލުގަ ބަހައްޓާފައިވާ ފަސް ފޮށީގެ ތެރެއިން އެއް ފޮށިކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ފޮށި މިހާރު ގުނުމުގެ މަސައްކަތް ކުރަމުންދާއިރު، އެހެން ފޮށިތައް ވެސް ގުނުމުގެ މަސައްކަތް މިހާރު ހަމަ ތައްޔާރީތަކަށް ވަމުން އެބަދޭ. ދެން ފޭދޫ ސްކޫލްގަ ބަހައްޓާފަ ހުރި ފޮށިތައް ގުނުމަށްޓަކާ މިހާރު ހުރިހާ ފޮއްޓެއް ވެސް ބަންދުކުރެވި ވޯޓުލުން އެއްކޮށް ނިމިފައިވާއިރު، އެންމެ ލަސްވެގެން ވެސް 4ގަޑި 45ގެ އެންމެ ފަހު ފޮށި މި ސަރަހައްދުގަ ބޭއްވި ފޮށި އެންމެ ފަހު ފޮށި ގުނާނެ ކަމަށް، ގުނަން ފަށާނެ ކަމަށް އިލެކްޝަންސް ކޮމިޝަންގެ އޮފިޝަލުން މިތަނުން އަޅުމެންނަށް ވަނީ މައުލޫމާތު ދެއްވާފަ. ދެން ފޭދޫ ސްކޫލުގަ އަޅުމެން މި ގާތްގަނޑަކަށް 4 ޖަހަން ދިޔައިރު، އަޅުމެން ބަލާލިއިރު ގާތް 1600އަށްވުރެ ގިނަ ފަރާތްތައް ހަމަ ވަނީ ވޯޓު ލާފަ. ވޯޓު ލުމުގެ ހައްގު ފޭދޫގަ ދިރިއުޅޭ ރައްޔިތުންނާ އަދި ހާއްސަކޮށް އައްޑޫ ސިޓީ މީދޫ އަދި ހުޅުދޫގެ ތެރެއިން ފޭދޫގަ ދިރިއުޅޭ ރައްޔިތުން، މީހުންގެ ތެރެއިން ފޭދޫގަ ދިރިއުޅޭ ރައްޔިތުންގެ ވެސް ހަމަ މިތަނުގަ ވޯޓުލުމުގެ އިންތިޒާމްތައް ހަމަޖެހިފައިވާކަން އަޅުމެން ފާހަގަކޮށްލަން. ދެން މި އޭގެ އެއް ފޮއްޓަކަށް ވޯޓު ލެވޭއިރު، ދެން ބާކީ ހުރި ހުރިހާ ފޮއްޓަކަށް ވެސް ވޯޓު ލާފަ މިވަނީ ހަމަ ފޭދޫގެ ރައްޔިތުން. ދެން ފޭދޫގެ ތެރެއިން އަޅުގަނޑު ދެންމެ ވެސް ފާހަގަކޮށްލި ގޮތަށް 1600އަށްވުރެ ގިނަ ފަރާތްތައް ވޯޓު ލާފަ ވާކަން އަޅުގަނޑުމެންނަށް މި އެންމެ ފަހުން ބެލި ތަފާސް ހިސާބުތަކުން އެނގިގެން ދިޔަ. އެހެންނަމަވެސް އިލެކްޝަންސް ކޮމިޝަނުން ހަމަ ރަސްމީ އަދަދުތަކެއް އަދި ހަމަ އެއްކޮށް ނިންމާލީމާ އެއްކޮށް ހަމަ ވޯޓު ގުނުމުގެ ކަންކަން ކުރިއަށްދާ ވަރަކަށް ހަމަ ހާމަކުރަމުން ދާނެ. ދެން ފޭދޫގަ ވޯޓް ގުނުމުގެ މަސައްކަތް މިހާރު ކުރަމުންދާއިރު، ފުރަތަމަ ވޯޓް ގުނާ ފޮށި ތިބޭފުޅުންނަށް ފެނިގެންދާއިރު، މިހާރު ދަނީ ވޯޓުތައް އެއްކޮށް މޭޒުމައްޗަށް އެޅުމަށްފަހު ހަމަ ވަކިކުރަމުންދާތަން އައި ބާތިލް ވޯޓާ އަދި ފެންނަ ކަމަށް ހުރި ވޯޓުތަކާ އަދި ނުފެންނަ ކަމަށް ހުރި ވޯޓުތައް ވަކިކުރުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. އޭގެ ފަހުން ވޯޓު ރަސްމީކޮށް ގުނުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. އަދި ވޯޓު ކޮންމެ ކަރުދާހެއްވެސް ވަކިން ނަގާފަ ހަމަ ދައްކާފަ، އޮބްޒާވަރުންނަށް އަދި މޮނިޓަރުންނަށް ދައްކާފަ ވޯޓު ގުނުމުގެ ކަންކަން ހަމަ އާންމު އިންތިހާބުތަކެކޭ އެއްގޮތަށް ކުރިއަށް ގެންދާނެ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ފާހަގަކޮށްފަ. ދެން އައްޑޫ ސިޓީގަ އިދާރީ ހަ އަވަށެއް ހިމެނޭއިރު، އޭގެ ތެރެއިން ތިން އަވަށްކަމުގަވާ ފޭދޫ އަދި މީދޫ އަދި ހުޅުދޫ ވަކި ރަށު ކައުންސިލެއް އުފެއްދުމަށްޓަކާ މި ނެގުނު ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓުގަ ގިނަ އަދަދެއްގެ ފަރާތްތަކުން ހާއްސަކޮށް ފޭދޫގަ އަޅުގަނޑު މިހިރިއިރު މިތަނުގަ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ވޯޓު ލުމަށް އައިކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހާއްސަކޮށް ހެނދުނު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ ކޮންމެސް ވަރަކަށް މީހުން މަދުވި ނަމަވެސް، މެންދުރާ ހިސާބަށް އައިއިރު ހަމަ މެންދުރު ކުރިއަށް ތަންކޮޅެއް މީހުން ގިނަވެގެން ދިޔަތަން. އެހެންނަމަވެސް ހަމަ މެންދުރު ގަޑީގަ ތަންކޮޅެއް ހޫނުގަދަ ވަގުތެއް ވީމަ ކަމަށް ބޮޑަށް ބެލެވެނީ މީހުން މަދުވެގެން ދިޔަތަން ހަމަ މި ސަރަހައްދުން ފޭދޫ ސްކޫލްގެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ހަވީރު ގަޑި ގަޑިއާ އަދި 4 ޖެހުމާ ހަމަޔަށް ކައިރިވަމުން ދިޔަ ވަރަކަށް ކިއުތައް ބަންދު ކުރުމުގެ މަސައްކަތް އޭރު އިލެކްޝަންސް ކޮމިޝަނުން ފެށުމާ ހަމަޔަށް ދިޔައިރު ހަމަ ކިއުތަކުގަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔަ. ހާއްސަކޮށް މި ހޯލުގެ ހުރި ކިއުތަކުގަ ހަމަ މީހުން ތިބިކަން ފާހަގަކޮށްލެވޭ. ބޭރުގަ ވެސް ހަމަ މަޑުކޮށްލައިގެން ކިއު ލައިން ހަދާލާފަ. ދެން މި ސަރަހައްދުގެ އަޅުގަނޑުމެން މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން ދާއިރު، މި ފޭދޫ ސްކޫލުގަ ޖުމްލަ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން ފަސް ވޯޓު ފޮއްޓެއް ބަހައްޓާފަ އެބަހުރޭ. ވޯޓު ފޮއްޓިތައް ބަހައްޓާފަ ފޭދޫ ސްކޫލުގަ ހުރިއިރު މި ސްކޫލުގެ ހުރިހާ ފޮއްޓެއް ވެސް ބަހައްޓާފަ ވަނީ ހޯލުގަ ތިން ފޮށި އަދި ސްކޫލުގެ ދެ ކްލާސްރޫމެއްގަ ވެސް ވޯޓު ފޮށިތައް ބަހައްޓާފަ ހުރޭ. ދެން މިތަނުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި 2835 ފަރާތެއް ވޯޓުލުމުގެ ހައްގު ފޭދޫގަ ދިރިއުޅޭ ރައްޔިތުންގެ ތެރެއިން ފޭދޫގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ މީހުންނަށް ބަލާލާއިރު ހަމަ ވޯޓުލުމުގެ ހައްގު ލިބިގެންވާ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ފާހަގަކޮށްފަވޭ. ދެން މި ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ކަމުން މި ވޯޓު ކަރުދާހުގަ ހަމަ ބޮޑަށް މި ފެންނަ ނުފެންނަ ވޯޓެއް ނުވަތަ އާނއެކޭ ނުވަތަ ނޫނެކޭ މި ޖަވާބު ދެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންކަމުން މިވަގުތު ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ ވޯޓުތައް ވަކިކުރުމުގެ މަސައްކަތް، ހާއްސަކޮށް ފެންނަ ކަމަށް ވޯޓު ދެއްވި ފަރާތްތަކާ ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި ފަރާތްތަކާ ދެން އޭގެ ތެރެއިން އިތުރަށް ބާތިލް ވޯޓުތައް ހަމަ ވަކިކުރުމުގެ މަސައްކަތް މި ކުރަމުން ދާތަން ތިބޭފުޅުންނަށް މި ފެނިގެން ދަނީ. ދެން ހުރި ފޮށިތަކުގަސް އަޅުގަނޑުމެން ހަމަ ކުޑަކޮށް މި ސަރަހައްދަށް ބަލާލާއިރު، ހަމަ އެ މަސައްކަތްތައް ހަމަ ފެށިފައިވޭ ބައެއް ފޮށިތަކުގަ، އެހެން ބައެއް ފޮށިތަކުގަ ވެސް. ދެން އެންމެ ލަހުން ވޯޓު ގުނަން ފެށޭ ފޮށީގަ ވެސް އެންމެ ލަސްވެގެން ވެސް 4 ގަޑި 45 ވާން ވާއިރަށް ވޯޓު ގުނުމުގެ މަސައްކަތް ކުރިއަށްދާނެ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން މިވަނީ މައުލޫމާތު ދެއްވާފަ. ދެން ފޭދޫ އަށް ބަލާލާއިރު، ފޭދޫއަކީ މި ވޯޓުގެ ކަންކަން ދިޔަ އެންމެ ބޮޑު އާބާދީއެއް އޮތް އެއްރަށް. އެ ފޭދޫގެ ނިސްބަތަށް ބަލާލާއިރު ވެސް އެންމެ ގިނަ މީހުން ދިރިއުޅެމުންދާ ރަށަކީ ފޭދޫ ކަމުން ފޭދޫގަ އެންމެ ގިނަ އަދަދަކަށް ވޯޓު ލުމަށް ހައްގު ލިބިފައިވާ މީހުން ވެސް އެއްވަގުތަކަށް ތިބީ ހަމަ ފޭދޫގަކަން ފާހަގަކޮށްލަން ޖެހޭ. މާލެ ސަރަހައްދު ފިޔަވާ، މާލޭ ސަރަހައްދުގަ މި ކުރިއަށްދިޔަ ވޯޓުގަ ވެސް ފޭދޫގަ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ވޯޓުލުމަށްޓަކާ މާލޭގެ ވެސް ފޮށި ބެހެއްޓި، ކަލަފާން ސްކޫލުގެ ފޮށި ބެހެއްޓިފައިވާއިރު ފޭދޫގަ މި ވޯޓުގެ ގުނުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް މިދަނީ. މި ސަރަހައްދުން މިވަގުތު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައިގަނޑު ކަންކަމަކީ. ފާހަގަކުރެވޭ ދެން ވޯޓު ގުނާ ސަރަހައްދުތަކުގަ ހަމަ އާއްމުން ވެސް ހަމަ ވޯޓު ގުނުމުގެ ކަންކަން ކުރިއަށް ދާއިރުގެ ސަރަހައްދުގަ މަޑުކޮށްލުމުގެ ފުރުސަތު އެބަ ލިބޭ. އަދި ހަމަ އޮބްޒަރވަރުންނާ މޮނިޓަރުންނަށް ވެސް އެބަ ތިބޭ. ކިހިނެއްތޯ ތި ސަރަހައްދުގަ މި ވޯޓު ގުނާ ހޯލުގަ އެހެން މީހުންގެ ހަރަކާތްތެރިކަން ފާހަގަކުރެވެނީ؟ އަދި އަޅުމެންނަށް މަތްލޫބު، މަތްލޫބު ކުރިއަށް ގެންދޭ. އެބަ، އެބަ. އަދި އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރު، އާއްމު ރައްޔިތުން ވެސް ހަމަ މި ސަރަހައްދުގަ ހަމަ ގިނަ އަދަދެއްގަ ތިބިކަން ފާހަގަކޮށްލެވޭ ގޮތުން، ވޯޓު ގުނުމުގެ ވަގުތު މަސައްކަތް ކުރަމުންދާ ގަޑީގަ ވެސް ހަމަ ވޯޓުގެ ގުނުމުގެ ކަންކަން ބެލުމަށްޓަކާ މި ސަރަހައްދުގަ ހަމަ ބައެއް ރައްޔިތުން މިހާރު ވެސް ހަމަ މި ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް މޮނިޓަރުން އަދި އޮބްޒާވަރުން ވެސް ހަމަ މި ތަނުގަ ތިބިކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ. ދެން މި ސަރަހައްދުގެ ބޭރުގެ ކޮންމެސް ވަރަކަށް ވޯޓު ފޮށި ބަންދު ކުރަމުން ދިޔައިރު، ހަމަ ބައެއް ފަރާތްތަކުން އެކަ ކިއު ބަންދުވުމާ އެކު ހިތްހަމަނުޖެހުން ފާޅުކުރި ނަމަވެސް، ހަމަ އޮންނަ އުސޫލުގެ ތެރެއިން ހަމަ ކިއު ގަޑިއަށް ކިއުތައް ބަންދު ކުރެވި، ހަމަ ވޯޓު މި ލުމުގެ ކަންކަން އެއްކޮށް ނިމިގެން ދިޔައީ. ދެން އެހެން ހިސާބުން ހަމަ ވޯޓު ގުނުމަށްޓަކާ ދޭންޖެހޭ ބައިގަޑިއިރު މި ކޮންމެ ފޮއްޓަކުން ވެސް މި ދެވިގެން ދިޔައީ. ދިޔައިރު ހަމަ މި ހުރިހާ މަރުހަލާއެއް ވެސް ހަމަ އާއްމު އުސޫލުގެ ތެރެއިން، މި އޮންނަ އުސޫލުގެ ތެރެއިން ހަމަ ބަރާބަރަށް ކަންކަން ހަމަޖެހުމާ ގާއިމް ކުރެވިގެން ހަމަ ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ސަރަހައްދުގަ މިހާ މިވަގުތު ވެސް ކޮންމެސް ވަރަކަށް ހަމަ ރައްޔިތުން ހަރަކާތްތެރިވަމުންދާއިރު، މި ސްކޫލްގެ ބޭރުގަ ވެސް ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު ނަތީޖާއަށް ހަމަ އިންތިޒާރު ކުރުމުގެ ގޮތުން އަދި މި ބޭރުގަ ތިބިކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ވޯޓު ލުމުގަ ހަމަ ފޭދޫގެ ހަމަ މި އާއްމުކޮށް މި ހުރިހާ ހަރަކާތްތަކުގަ ބައިވެރިވާ މީހުންނާ އަދި އެހެނިހެން ރައްޔިތުން ވެސް ހަމަ ހަރަކާތްތެރިވަމުން ދާކަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ޝުކުރިއްޔާ މަތްލޫބް. އަދި އަޅުމެން މި ގެނެސްދޭ މަންޒަރަކީ އައްޑޫ ސިޓީ ފޭދޫ، މީދޫ އަދި ހަމަ ކަލާފާނު ސްކޫލްގަ ވެސް ނިޝާން އެހެން މިހާރު ވޯޓު ގުނުމުގެ ކަންތައްތައް ބައެއް ފޮށިތަކުގަ ފެށިގެން ގޮއްސަ މިވަނީ. ކަލާފާނު ސްކޫލްގަ ބެހެއްޓިފަ މިވަނީ މާލެ ސަރަހައްދުގަ މި އައްޑޫ ސިޓީގެ މި ވޯޓުގަ ބައިވެރިވާ ފަރާތްތަކުން ވޯޓު ލުމަށްޓަކާ މި ބަހައްޓާފަވާ ހަތް ވޯޓު ފޮށި. އެ ވޯޓު ފޮށިތަކަށް ވެސް ގާތްގަނޑަކަށް 3000އަށް ވުރެ ގިނަ މީހުން ވޯޓު ލުމަށްޓަކާ ހަމަ ރަޖިސްޓްރީ ވެފަކަން ފާހަގަކޮށްލެވޭ. މާލޭގެ ބައެއް ފޮށިތައް ލަހުން ވޯޓު ލާން ފެށުނު ނަމަވެސް މިހާރު އަޅުމެން ގަބޫލުކުރަނީ ހަމަ އެ ވަގުތުތައް ވެސް އިތުރަށް ދީ ވަގުތު ހަމަވެ ވޯޓު ގުނުމުގެ ކަންކަން ހަމަ ފެށިގެން މި ދާކަން. ދެން އައްޑޫގެ އަޅުމެން މަތްލޫބް މެދުވެރިކޮށް އަޅުމެން މި ގެނެސްދިނީ ފޭދޫގަ ވޯޓުލުމުގެ ކަންކަން ނިމި ވޯޓު ކަރުދާސްތައް ގުނުމުގެ މި ތައްޔާރީތަކަށް ނުވަތަ ކަރުދާސްތައް މި ވޯޓު މި ދީފަވާ ގޮތަށް މި އެ ތަރުތީބު ކުރެވި ގުނުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާތަން. މިހާ ހިސާބަށް އަޅުމެން މި ހަވާލުކޮށްލަނީ އިދުހާމްއާ ހަމަ އައްޑޫ ސިޓީގެ މި ވޯޓާ ގުޅޭގޮތުން އިތުރަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މީދޫގަ މިވަގުތު ހުރި އަޅުމެންގެ ޖާނަލިސްޓް އިދުހާމް. އިދުހާމް ކިހިނެއްތޯ ވޯޓް ގުނުމުގެ ކަންތައްތައް މިހާރު ތިކޮޅުގަ ފެށިފަތޯ ވަނީ؟ އަދި ކިހިނެއްތޯ ކަންތައްތައް ކުރިއަށް ދަނީ؟ އާދެ، އަޅުގަނޑު މިހުރި ހުޅުދޫ މީދޫގަ ދެން މި ސަރަހައްދަށް ބަލާކަމުގަ ވާނަމަ، މި ޖުމްލަ ހަ ވޯޓު ފޮއްޓެއް މި ރަށުގަ ބަހައްޓާފަވާކަން ފާހަގަކޮށްލެވޭ. އެއީ މީދޫގަ ތިން ވޯޓު ފޮއްޓާ އަދި ހުޅުދޫގަ ތިން ވޯޓު ފޮށި. ދެން މި ހުރިހާ ތަނެއްގަ ވެސް ހަމަ ކިއު މި 4 ޖެހިއިރު ބަންދުކޮށްފަ މިވަނީ. އަދި ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވޯޓު ފޮށިތައް ވެސް ބަންދުކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އެހެން އެއާއެކުގަ މިހާރު ހަމަ ހުރިހާ ތަނެއްގަ ވެސް ވޯޓު ގުނުމުގެ ކަންކަން މިހާރު މިވަނީ ފަށާފަ. މި މީދުއަށް ބަލާކަމުގަ ވާނަމަ، މީދޫގެ 1 ނަންބަރު ވޯޓު ފޮއްޓަށް 271 މީހަކު ވޯޓު ލާފަ އެބަވޭ. އަދި 2 ނަންބަރު ވޯޓު ފޮއްޓަށް 242 މީހަކު، އަދި 3 ނަންބަރު ވޯޓު ފޮއްޓަށް 213 މީހަކު ވޯޓު ލާފަ މިވަނީ. ހުޅުދޫއަށް ބަލާއިރުގަ ހުޅުދޫގެ 1 ނަންބަރު ވޯޓު ފޮއްޓަށް 178 މީހަކު ވޯޓު ލާފަވާއިރުގަ، 2 ނަންބަރު ވޯޓު ފޮއްޓަށް 168 މީހުން އަދި 3 ނަންބަރު ވޯޓު ފޮއްޓަށް 161 މީހުން މިވަނީ ވޯޓު ލާފަ. ދެން ހަމަ މިހާރު ވޯޓު ގުނުމުގެ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ހަމަ ވޯޓުގެ ނަތީޖާ އައުމާއެކު އެ ނަތީޖާ ވެސް ހަމަ މި ވަގުތީ ނަތީޖާ އިއުލާން ކުރުމާއެކު އެ ނަތީޖާ ވެސް ހަމަ ގެނެސްދޭނަން. އަދި މި މަތްލޫބް ފާހަގަކުރި ފޭދޫގަ ވެސް ހަމަ މި އޮބްޒާވް ކުރުމަށާ އަދި ހަމަ ބައެއް އާއްމުން ވެސް ވޯޓު ގުނާ މި ސަރަހައްދުތަކުގަ މަޑުކޮށްލަން ވޯޓުގެ އިންތިޒާރުގަ ތިބިކަން. ކިހިނެއްތޯ މި ހުޅުމީދޫގަ ފާހަގަކުރެވެނީ އާއްމު ރައްޔިތުންގެ މި ހަރަކާތްތެރިކަން މިހުރީ ކިހިނެއްތޯ؟ އާދެ، މި ސަރަހައްދުގަ ވެސް ހަމަ ވޯޓު ގުނުމުގެ ކަންތައްތައް ފެށި އިރު ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ހަމަ މި ވަރަށް ގިނަ ފަރާތްތަކުން ވޯޓު ގުނުމުގެ ކަންތައްތައް ކުރިއަށް ދާ މަންޒަރު ބެލުމަށްޓަކާ ހަމަ މި ވޯޓުލާ މަރުކަޒުތަކުގަ ތިބިކަން. އެއީ މޮނިޓަރުންގެ ގޮތުގަ ތިއްބެވި ފަރާތްތަކާ އަދި ބައެއް އާއްމުން ވެސް ހަމަ މި ވޯޓު ގުނުމުގެ ކަންކަން ކުރިއަށް ދާގޮތް ބެލުމަށްޓަކާ ހަމަ މި ސަރަހައްދުގަ ތިބިކަން ފާހަގަކުރެވޭ. ވަގުތަށް ބަންދު ކުރެވުނުތޯ އަދި މި ފޮށިތައް ގުނުމުގެ މަސައްކަތްތައް މިހާރު ފެށިފަތޯ ވަނީ ހުރިހާ ފޮށިތަކުގަ ވެސް؟ އަދި މި އަންމެން މި ގެނެސްދިނީ އިދްހާމް އަދި ހަމަ މަތްލޫބް މެދުވެރިކޮށް ހުޅުމީދުއާ އަދި ހަމަ ފޭދޫގަ ވޯޓު ގުނުމުގެ މި ކަންތައްތައް ކުރިއަށް ދާގޮތް. ދެން އިދްހާމް ވެސް އަދި ހަމަ މަތްލޫބް ވެސް ފާހަގަކުރި ގޮތުގަ މިހާރު ހަމަ މި ދެ ރަށުގަ ބެހެއްޓިފަވާ ވޯޓު ފޮށިތައް ވެސް ގުނުމުގެ މި ކަންތައްތައް މިވަނީ ފެށިގެން ގޮއްސަ. ބައެއް ވޯޓު ފޮށިތައް ކަނޑާ މިހާރު އަޅުމެން މި ގެނެސްދޭ މަންޒަރުގަ އެބަ ފެނިގެންދޭ ހަމަ ވޯޓު ކަރުދާސްތައް ގުނުމަށް ފަށާފަވާކަން. އަދި ބައެއް ރަށްރަށުގަ ތަރުތީބު ކުރުމުގެ މަސައްކަތްތައް މިވަނީ ފެށިގެން ގޮއްސަ. ހަމަ އަޅުމެންނަށް މި ދާ ސްޕީޑުން ފާހަގަކުރެވެނީ ހަމަ ވަރަށް އަވަހަށް މި ނަތީޖާތައް މި ހޯލުގަ ނުވަތަ ވޯޓުލުން މި ކުރިއަށްދާ މަރުކަޒުގަ މި ނަތީޖާތައް ވަރަށް އަވަހަށް ވަގުތީ ނަތީޖާ މި އިއުލާން ކުރެވިގެން ދާނެ ކަމަށް. އަދި މިރޭ 9 ޖަހާއިރު އިލެކްޝަން ކޮމިޝަނުން ވެސް އެހެން ރަސްމީކޮށް ވަގުތީ ނަތީޖާ އިއުލާން ކުރުން ވެސް އޮންނާނެ. މާލެއަށް ބަލާލާއިރުގަ މާލޭގަ އަންމެން 4ގެ ޚަބަރު ގަޑީގަ ގުޅާލިއިރު ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ހަމަ ގިނަ ފޮށިތަކުގަ ކިއު ބަންދު ކުރެވި ނަމަވެސް ހަމަ ފުދޭވަރަކަށް މީހުން ވޯޓު ލުމަށްޓަކާ މަޑުކޮށްލާން ތިބިކަން. އަޅުމެން މަސައްކަތް ކުރާނަން ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މާލޭގަ ވެސް ކަލާފާނު ސްކޫލްގަ މި ވޯޓުގެ ކަންކަން މި ކުރިއަށް ދާގޮތް އަންމެންގެ ހަމަ ޖާނަލިސްޓުން މެދުވެރިކޮށް ގެނެސްދިނުމަށްޓަކާ. މިހާ ހިސާބުން އަޅުމެން މި ބައްދަލުކޮށްލަނީ މާލޭގަ ކަލާފާނު ސްކޫލް ސަރަހައްދުގަ މިވަގުތު ހުރި އަޅުމެންގެ ޓީމުން ޝައުރާއާ. އައްސަލާމު ޢަލައިކުމް ޝައުރާ. ވަޢަލައިކުމް ސަލާމް. އަނެއް މި ސަރަހައްދަށް ބަލާލާއިރު، މި ސަރަހައްދުގަ މިހާރު ބައެއް ވޯޓް ފޮށިތައް ގުނަން ފަށާފަ މިވަނީ. ނަމަވެސް، އަނެއް އެއްބައި ވޯޓް ފޮށިތައް ބަންދުކޮށްފަ ވާ ގަޑިއަށް ބަލާފަ 30 މިނެޓަށް ފަހު ވޯޓު ގުނަން ފަށާނެ ކަމަށް އިލެކްޝަން ކޮމިޝަނުން މިވަނީ ވިދާޅުވެފަ. މި ބައެއް ވޯޓް ފޮށިތައް ގުނަން ފަށާފަވާއިރު، މި ސަރަހައްދުގަ ހަމަ ވަރަށް ބައިވަރު މީހުން ހުރިކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދުގަ މި ކަލާފާނު ސްކޫލްގަ ބަހައްޓާފަ ހުރި ހަތް ވޯޓް ފޮށިތައް ބަލާލާއިރުގަ، މި ހޯލް ތެރޭގަ ބަހައްޓާފަ ހުރި ހަ ވޯޓް ފޮށި ވެސް މިހާރު އަނެއް ގުނަން ފަށިފަ މިވަނީ. މި ސަރަހައްދުގަ އަނެއް ވޯޓު ގުނާއިރުގަ، ވޯޓު ގުނާ ތަނުގަ ވެސް ހަމަ މި ވޯޓު ގުނާތީވެ، ބައެއް ބޭފުޅުން މިތާނގަ ހަރަކާތްތެރި ވަމުން އެބަދޭ ހަމަ. ޖެހުމުގެ މި ވަގުތު ހަމަވީއިރު އެއްވެސް ވަރަކަށް ކިއުގަ މީހުން ވޯޓުލާން ތިބިތޯ؟ ދެން ކިހިނެއްތޯ ތި ސަރަހައްދު ފެނިގެން މިދަނީ؟ 4 ޖެހިއިރު ހަމަ މިވަނީ މި ސަރަހައްދު، މި ކަލާފާނު ސްކޫލްގަ ބެހެއްޓިފަ ހުރި ހަތް ވޯޓު ފޮށީގެ ކިއު ބަންދު ކުރެވިފަ. 4 ޖެހިއިރު ހަމަ ހުރިހާ ވޯޓު ފޮށްޓެއްގެ ވެސް ކިއު ބަންދު ކުރެވިފަ މިވަނީ. ނަމަވެސް ކިއުގަ ބައެއް ބޭފުޅުން އަނެއް ތިއްބެވީމަ ކިއުގަ އަނެއް ހުރިހާ ހުރި އެ ވަގުތަށް ތިބި މީހުން ވޯޓު ލާ ނިމެންދެކަށް ކިއުގަ ވޯޓު ފޮށިތައް ބަންދު ނުކޮށް ހުރި. ނަމަވެސް އަނެއް ބައެއް ވޯޓު ފޮށިތައް އޭރު 4 ގަޑި 4 ޖެހިއިރުގަ ހަމަ ބައެއް ވޯޓު ފޮށިތައް ބަންދު ކޮށްފަ ހުރި. ޝުކުރިއްޔާ ޝޯރާ. އަދި އަޅުމެން ހަމަ މި އަދި ކުރިއަށް މި ގަޑިތަކުގަ ހަމަ މި މަސައްކަތް ކުރަމުން މިދަނީ މި ވޯޓާ ގުޅޭ ހަމަ ތަފާތު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ. ދެން މި ވޯޓަށް ބަލާލާއިރު އަޅުމެން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލަމުން ދާގޮތަށް މި ވޯޓަކީ މި އައްޑޫ ސިޓީގެ ތިން ރަށެއްގެ މި ކައުންސިލްތައް، މި ޚާއްޞަކޮށް އެ ތިން ރަށުގަ ވަކި ކައުންސިލްތަކެއް އުފެއްދުމާމެދު އެ ތިން ރަށުގެ ރައްޔިތުން ދެކޭ ގޮތް ދެނެގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން މި ކުރިއަށް ގެންދާ ވޯޓެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ވޯޓު މި ކުރިއަށް މި ގެންދަނީ މިފަދަ ފެންނަ ނުފެންނަ ވޯޓު ނެގުމަށްޓަކާ މި ވަކި ގާނޫނެއް ފާސްކުރެވި، ގާނޫނު ތަސްދީޤު ކުރެވި ގާނޫނުގެ ދަށުން ކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމައެހެންމެ އެ ގާނޫނުގެ ދަށުން ނެގޭ ފުރަތަމަ ވޯޓަށް މި ވޯޓު ވުމާއެކު ހަމަ ތާރީޚީ ވޯޓެއްގެ ގޮތުގަ މި ވޯޓު އިލެކްޝަންސް ކޮމިޝަނުން ވެސް ފާހަގަކުރައްވާފަވަނީ. ދެން ހަމަ މި ވޯޓުގެ ކަންކަން ވެސް އެހެނިހެން އިންތިޚާބުތަކުގަ ވެސް ކުރިއަށް ގެންދާ އިންތިޚާބުތަކާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަނުން ކުރިއަށް ގެންދާ ތައްޔާރީތަކާ އަދި އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން މި ވޯޓާ ގުޅުންހުރި ކަންކަން ވެސް ހަމަ އެ ގާނޫނުގަވާ ގޮތުގެ މަތިން ކުރިއަށް ގެންގޮސް މިހާރު ވޯޓުލުމުގެ ކަންކަން ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ނިމިފަ މިވަނީ. ދެން މިހާރު ހުރިހާ ސަރަހައްދެއްގަ ވެސް ހަމަ ތިން ސަރަހައްދެއްގަ މައިގަނޑުކޮށް މި ތިން ރަށެއްގަ މި ފާހަގަކޮށްލި ހުޅުމީދޫއާ ފޭދޫގެ އިތުރުން މާލެ ސަރަހައްދުގަ މި މާލޭގެ ކަލާފާނު ސްކޫލްގަ ވޯޓުލުމުގެ ކަންކަން ކުރިއަށް މިގެންދިޔައީ. ވޯޓުލުމުގެ ކަންކަން ނިމި މިވަގުތު ވޯޓު ގުނުމުގެ މަސައްކަތް ގިނަ ސަރަހައްދުތަކުގަ ގިނަ ވޯޓު ފޮށިތައް ހަމަ ގުނަން ފަށާފަ މިވަނީ. އަޅުމެން ތިބޭފުޅުންނަށް މި ހިއްސާކުރާ މަންޒަރުތަކަކީ ވެސް ހަމަ ތިން ސަރަހައްދުގަ ވެސް ވޯޓު ގުނަމުންދާ މަންޒަރުތައް މި ގެނެސްދިނީ. ދެން މި ވޯޓަށް ބަލާލާއިރު ހަމަ ފެންނަ ނުފެންނަ ވޯޓަކަށް ވުމާއެކު އެހެން މީގެ ކުރިން ބާއްވާފައިވާ އިންތިޚާބުތަކުގަ މި ބައެއް ވޯޓު ގުނުމުގަ ވަރަށް ގިނައިރުތަކެއް ވެގެން ދާކަން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ގިނަ ކެންޑިޑޭޓުން ތިބުމާ އަދި މި އެއާ ގުޅުންހުރި ސައްހަ ވޯޓާ ބާތިލް ވޯޓު ދެނެގަތުމާ މިފަދަ ކަންކަމުގަ އަދި މި އެކި ސިޔާސީ ޕާޓީތަކުން ވެސް ވާދަކުރާތީއާ އެއްކޮށް ހަމަ ވަރަށް މި ގިނަ ބައެއްފަހަރު އަޅުމެންނަށް ފެނިގެންދޭ ވަރަށް ގިނަ ވަގުތުތައް ހޭދަވެގެންދޭ ވޯޓު ގުނުމުގަ. އެހެންނަމަވެސް މި ވޯޓަކީ ފެންނަ ނުފެންނަ ވޯޓަކަށް ވުމާއެކު އަދި ވޯޓު ލިބުމުގެ ހައްގު ލިބިގެންވާ މީހުންގެ ތެރެއިން ވެސް ނިސްބަތުން އަޅުމެންނަށް ދެން މިހާރު ސީދާ ޖުމްލަ އަދަދު، ވޯޓު ލީ މީހުންގެ ޖުމްލަ އަދަދު އަދި އެނގި ސާފު ނުވި ނަމަވެސް، އެހެން އިންތިޚާބުތަކާ ބަލާއިރު ހަމަ މަދު އަދަދެއްގެ މީހުންނަށް ޖުމްލަ މީހުންގެ އަދަދު ވެސް މަދުވުމާ އެއްކޮށް، އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ ހަމަ ދާދި އަވަހަށް މި ނަތީޖާތައް ލިބިގެން ދާނެ ކަމަށް. އަޅުމެން ހަމަ މި އަޅުމެންގެ ހަމަ ޚަބަރު ގަޑިތަކުގަ ވެސް އަދި ހަމަ އެހެންމެ މި ކުރިއަށް އަޅުމެންގެ ޕީއެސްއެމް ނިއުސް ވެބްސައިޓް މެދުވެރިކޮށް ވެސް ހަމަ މިކަމާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަ އަޅުމެން ގެނެސްދެމުން ދާނަން. ދެން އައްޑޫ ސިޓީގެ ފޭދޫއާ، ހުޅުދޫއާ، މީދޫ އަދި މާލެ ސަރަހައްދުގަ ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ވޯޓުލުމުގެ ކަންކަން ކުރިއަށް ގެންދިޔައިރު، ޖުމްލަ ގޮތެއްގަ މާބޮޑެތި މައްސަލަތަކެއް، އެއްވެސް ވަރަކަށް މި މައްސަލަތަކެއް ކުރިމަތިވެގެން ވޯޓު ނުލެވި ނުވަތަ ވޯޓު ފޮށި ބަންދުކުރެވި، އެއްވެސް ކަހަލަ އެކަހަލަ ކަމެއް ކުރިއަށް މިއަދުގެ ވޯޓާ ގުޅިގެން ކުރިއަށް ނުދާކަން އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެހެންނަމަވެސް ހަމަ ހެނދުނު ގަޑީގަ އަޅުމެންނަށް ކޮންމެވެސް ވަރަކަށް މި އައްޑޫ ސިޓީގެ ބައެއް ރަށްރަށުގަ މި ޑިޖިޓަލް މި ވަސީލަތްތައް ބޭނުންކޮށްގެން މި ވޯޓުލުމުގަ ވޯޓު ލާން ދާއިރު މި ގެންދަންޖެހޭ އައިޑެންޓިޓީތައް، ޑިޖިޓަލް އައިޑެންޓިޓީ ބޭނުންކުރަން ބައެއް ފަރާތްތަކުން އެދުމާ ގުޅިގެން، އެކަމާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ މި ހަމަ މި ވޯޓުލުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނީ މިހާރު ވެސް ހަމަ މީގެ ކުރިން ވެސް މި ބޭނުންކުރާ ފިޒިކަލް ކާޑް ނުވަތަ ޕާސްޕޯޓް ފަދަ، އައިޑީ ކާޑް، ޕާސްޕޯޓް ފަދަ ކާޑުތައް ހަމަ ގެންގޮސްގެން ކަމަށް ވަނީ ވިދާޅުވެފަ. ބައެއް ފަރާތްތަކެއް އެގޮތަށް އެދެމުން ދިޔުމާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ހަމަ އެގޮތަށް އެކަން ނުކުރެވޭނެކަން މި ހަނދުމަކޮށްދެއްވާފަ. އަޅުމެންނަށް މި ފަހަކަށް އައިސް ހަމަ މި ބައެއް ކަހަލަ ވަސީލަތްތައް، ހާއްސަކޮށް އައިޑީ ކާޑް ފަދަ މި މުހިއްމު ލިޔެކިޔުންތައް ޑިޖިޓަލްކޮށް ބައެއް ހާލަތްތަކުގަ ބޭނުން ކުރެވުނު ނަމަވެސް އަދި ރާއްޖޭގަ ވޯޓުލުމަށް އެފަދަ ޑިޖިޓަލް ވަސީލަތްތައް ބޭނުން ނުކުރާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުމަށް އިލެކްޝަންސް ކޮމިޝަނުން އިލްތިމާސް ކުރެއްވި. އެހެން އެނޫން ދެން އެހެން ހުރިހާ ކަމެއް ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔައީ ވަރަށް ބޮޑަށް ހަމަ މި ވަރަށް އަމާން އޮމާންކޮށް މި ވޯޓުގެ ކަންކަން ކުރިއަށް ގޮސް ވާތަން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ދެން ހަމަ ވޯޓު ގުނުމުގެ ކަންކަން ކުރިއަށް ދާއިރު، އަޅުމެން ހަމަ މަސައްކަތް ކުރާނީ ޝާޒިޔާ އެހެންނޫން ހަމަ ވީހާވެސް އަވަހަށް ހަމަ މީގެ ތެރެއިން ހަމަ އެއްވެސް މަރުކަޒެއްގެ ވޯޓް ހަމަ ގުނާ ހަމަ ނިމޭ އިރަށް އަޅުމެން ހަމަ، އަޅުމެން ވެސް އިންތިޒާރު ކުރަމުން ދާނީ މި ވޯޓުގެ ހަމަ ނަތީޖާއަކަށް ދެއްތޯ. އައްޑޫ ސިޓީގެ މި ހިމެނޭ ތިން ރަށުގެ ރައްޔިތުން މި ނިންމަވާ ގޮތެއް މީ ހަމަ މުހިއްމު ނިންމެވުމަކަށް ހަމަ ނިންމެވުމަކަށް ވެގެން ދާނެ އަދި މި ތާރީޚީ ވޯޓުގަ ދެއްތޯ. އާދެ، އަޅުމެން ދެން މި ކަވަރޭޖް 5 ޖެހުމާ ހަމަޔަށް ކުރިއަށް ގެންދިޔަނަމަވެސް ހަމަ މި ނަތީޖާތައް އެހެން ވަގުތުން އެ މައުލޫމާތުތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ޓީވީން ވެސް އަދި ހަމަ އަޅުމެންގެ އޮންލައިން ނޫސް މެދުވެރިކޮށް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އަދި ހަމަ ޚަބަރު ގަޑިތަކުގައި މިރޭ އިލެކްޝަން ކޮމިޝަނުން ރަސްމީކޮށް ވަގުތީ ނަތީޖާ އިތުރު، ވަގުތީ ނަތީޖާ އިއުލާން ކުރާއިރުގަ ހަމަ އެ ކަވަރޭޖް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ދެން މި ވަގުތަށް ބަލާލާއިރުގަ ހަމަ ނިޝާން ވެސް ފާހަގަކުރި ގޮތަށް ވަރަށް އަމާންކަމާ އެކީގަ ވޯޓުގެ ކަންކަން ގޮސް ނިމިފަ މިވަނީ. ވަރަށް ކުދިކުދި ކަންތައްތަކެއް ކުރިމަތިވި ނަމަވެސް، އަނެއް ވޯޓުގެ އެއްވެސް ކަމަކަށް ބުރޫ ނާރާ ގޮތަށް ހަމަ ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެހި އަދި ވޯޓު ލުމުގެ ހުރިހާ ކަމެއް ކުރިއަށް ގެންގޮސް ވަނީ. އަދި މިހާރު މިވަނީ ހަމަ ހުރިހާ މަރުކަޒުތަކެއްގަ ބެހެއްޓިފަ ހުރި ހުރިހާ ވޯޓު ފޮށިތައްވެސް ހަމަ ގުނުމުގެ މަސައްކަތް ފަށާފަ. ދެން ވޯޓު ދިން މީހުންގެ އަދަދަށް ބަލާލާއިރުގަވެސް އަދި ހަމަ މި ވޯޓަކީ މި ފާހަގަކުރި ގޮތަށް ފެންނަ ނުފެންނަ އާއެކޭ ނުވަތަ ނޫނެކޭ ދެއްތޯ މި ދެ ސުވާލަކަށް ޖަވާބު ދެވޭ ވޯޓު ކަރުދާހަކަށް ވުމާ އެކީގަ އަޅުމެން ހަމަ މި އިލެކްޝަނުން މި ވޯޓު ގުނުމުގެ ކަންތައްތައް ހަމަ ވަރަށް ފަސޭހަކަމާ އެކީ ކުރިއަށް ގެންދެވޭތަން އަޅުމެންނަށް މި ފެނިގެންދަނީ. ހަމަ މި ނަތީޖާތައް ހަމަ ވަރަށް އަވަހަށް މިހާރުވެސް ހަމަ ބައެއް ފޮށިތަކުގަ ހަމަ މި ގުނުމުގެ މަސައްކަތް މި ކުރަމުން ދަނީ. ދެން އަދަދުތަކަށް ބަލާލާއިރުގަ ގިނަ ވޯޓު ފޮށިތަކުގަ ގާތްގަނޑަކަށް ހަމަ ރަޖިސްޓަރ ކޮށްފަވާ އަދަދަށް ބަލާލާއިރު 40% ނޫނީ 35%އެއްހާ މީހުން ފޮށްޓަކަށް ވޯޓު ލާފަ މިވަނީ. ހަމަ މި އަދަދުތަކަށް ބަލާލާއިރުގަވެސް އަދި ހަމަ މަސައްކަތް މި ކުރިއަށްދާ ސްޕީޑަށް ބަލާލާއިރުގަވެސް މި ނަތީޖާތައް ހަމަ ގައިމުވެސް ވަރަށް އަވަހަށް އަންނަން ފަށާނެކަން ހަމަ އަޅުމެންނަށް އެބަ ޔަގީން ކުރެވިގެންދޭ. ދެން އައްޑޫ ސިޓީގަ ކުރިއަށް މި ދިޔަ މި ވޯޓާ ގުޅިގެން ހަމަ މި މައިގަނޑު ގޮތެއްގަ މި މާބޮޑެތި އެއްވެސް ކަހަލަ މި ވޯޓުގެ ނަތީޖާއެއް ނުވަތަ މި ވޯޓު ފޮށްޓެއް ބަންދު ކުރަން ޖެހޭ ނުވަތަ އެފަދަ އެއްވެސް ކަހަލަ ހަމަނުޖެހުންތަކެއް އެއްވެސް ކަމެއް ކުރިމަތިވެފަ ނުވާކަން ނުވަތަ ފާހަގަ ނުވާކަން އިލެކްޝަންސް ކޮމިޝަނުން ވެސް ވިދާޅުވެފަވާއިރު ހަމަ މިހާރު ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ އިންތިޒާރު ކުރަމުން ދާނީ މި ވޯޓުގެ ނަތީޖާއަށް. ދެން އަދި ހަމައެހެންމެ މިހާރު ހުރިހާ ވޯޓު ފޮށިތައް ވެސް އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ބަންދު ކުރެވިފަ ވުމާއެކު، ވޯޓުލީ މީހުންގެ އިންސައްތަ ވެސް ހަމަ ދެނެގަތުމަށް ވަރަށް ގިނަ ބަޔަކު ޝައުގުވެރިވާނެކަން އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. އެގޮތުން މި ވޯޓުގަ ޖުމްލަ 9576 މީހަކު ހަ މީހަކަށް ވޯޓު ލިބުމުގެ ހައްގު ލިބިފަވާއިރު، އެންމެ ފަހުން 3 ޖެހުމާ ހަމަޔަށް އިލެކްޝަންސް ކޮމިޝަނުން އާއްމުކޮށްފަވާ ތަފާސް ހިސާބުތައް ނުވަތަ މި ވޯޓު ލީ މީހުންގެ އަދަދަށް ބަލާލާއިރު، އެ އަދަދު އުޅެނީ 35%ގަ. އެހެންކަމުން މި 4 ޖެހުމާ ހަމަޔަށް އެ ހޭދަވި ވަގުތާ އަދި ހަމައެހެންމެ އޭގެ ފަހުން ކިއުގަ ތިބި މީހުން ވޯޓު ލާ ނިމުނުއިރު، ވޯޓު ލީ މީހުންގެ ޖުމްލަ އަދަދު މި ދިޔައީ ކިހާ ހިސާބަކަށްތޯ ވެސް ހަމަ ގިނަ ބަޔަކު އެނގެން ބޭނުންވާނެ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އައިރު އިލެކްޝަންސް ކޮމިޝަނުން މި މައުލޫމާތު ހާމަކޮށްފައެއް ނުވޭ. ދެން އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ ހަމަ މިހާރު މި ކުރަމުންދާ މަސައްކަތު ހަމަ ވޯޓު ގުނުމުގެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާއިރު ހަމަ މި ދާދި އަވަހަށް މި މައުލޫމާތުތައް ވެސް އެނގިގެން ދާނެ ކަމަށް. އަދި ހަމައެހެންމެ މި ވޯޓުގެ ނަތީޖާއަށް ހަމަ އިންތިޒާރު ކުރާ އިރު، މި ވޯޓުގެ ނަތީޖާ ވީހާވެސް އަވަހަށް ހަމަ ލިބޭ އިރަށް ހަމަ އަޅުމެންގެ ވެބްސައިޓުގަ ވެސް އަދި ހަމައެހެންމެ އަޅުމެންގެ މި ކުރިން ހުރި ޚަބަރުގަޑިތަކުގަ ވެސް އަޅުމެން މި މައުލޫމާތުތައް ގެނެސްދެމުން ދާނެ. ދެން އަޅުމެން މި ކަވަރޭޖް މިއަދު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަޅުމެންގެ ޓީމުގެ ދެ މެމްބަރަކު އައްޑޫ ސިޓީއަށް ގޮސް، އައްޑޫ ސިޓީގެ ދެ ސަރަހައްދެއްގަ ޚާއްޞަކޮށް މި ވޯޓުގެ ކަންކަން ކުރިއަށް މި ގެންދާ މައިގަނޑު ދެ ރަށް ކަމުގަވާ، ތިން ރަށް ކަމުގަވާ ފޭދޫއާ، ހުޅުމީދޫއާ އަދި ހުޅުދޫއާ އަދި މީދޫގަ ވެސް ހަމަ މި އަޅުމެންގެ ޓީމުން ހަރަކާތްތެރިވެ، އެ މައުލޫމާތުތައް އަޅުމެންގެ ޚަބަރުގަޑިތަކުގަ ހަމަ ކޮންމެ ގަޑިއަކު ވެސް ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އަޅުމެން މިދިޔައީ. އަދި އަޅުމެންގެ ހެނދުނުގެ ކަވަރޭޖްގަ ވެސް އަދި މިގަޑީގަ ވެސް އަޅުމެން މި މައުލޫމާތުތައް ހިއްސާ ކުރިއިރު އަޅުމެންނަށް ހަމަ އެނގިގެން ދިޔައީ، މި ވޯޓު ލުމަށްޓަކާ މި ބައެއް ގަޑިތަކުގަ މީހުން މަދުކޮށް ދެއްކި ނަމަވެސް ހަމަ މި ހަވީރު ކޮޅަށް ދިޔައިރު ގިނަ އަދަދެއްގެ ބަޔަކު ވޯޓު ލުމަށް ނުކުތްކަން. އެހެންކަމުން ހަމަ މި ވޯޓުގެ އަދަދުތަކަށް ހަމަ ވޯޓު ލީ މީހުންގެ އަދަދުތަކަށް ހަމަ ބަދަލުތައް އައުމަކީ ހަމަ ދުރުގަވާ ކަމެއް ނޫން. އެހެންނަމަވެސް ހަމަ އަޅުމެން ކުރިން ހުރި ގަޑިތަކުގަ އެހެންނު ޝާޒިޔާ މިކަމާ ގުޅޭ ވޯޓުގެ ނަތީޖާއާ އަދި ވޯޓު ލީ މީހުންގެ ޖުމްލަ އަދަދާ އަދި އެނޫނަސް އިލެކްޝަންސް ކޮމިޝަނުން މި ހާމަކުރާ އެކި އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. ދެން މިހާ ހިސާބުން މި ވަގުތަށް އަޅުމެންގެ ހަމަ މި ގެނެސްދިން ވޯޓާ ގުޅޭ ކަވަރޭޖް ނިންމާލާ. އެހެންނަމަވެސް ހަމަ އަޅުމެންގެ ވެބްސައިޓާ ޓީވީ މެދުވެރިކޮށް އެ މައުލޫމާތު ހަމަ ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން ދާނެ ކަމުގެ ޔަގީންކަން ދެމުން އަޅުމެން ހަމަ ދެމީހުން މި ވަގުތަށް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.